하고 있어. 까비 까비. 나이스! 들어갔잖아요. 글로 맞고 이렇게 라인 안에 떨어졌거든요. 저는 여기서 이렇게 잡았다 맞거든요. 예, 심판분이 파울했으면 파울해. 저 파울 풀었는데. 세이비가 아 그래요. 여기 나이스! 수고하셨습니다. 마지막으로 수비 가자. 오늘 숙취 아니잖아. 1번이야 너. 올라갈까 올라갈까. 하나. 네가 세상에서 그거 제일 잘해. 빠르게. 빠르다. 잘 따라서. 승리의 플래그가 섰다. 제일 잘하는 거 했다. 진짜 제일 잘하는 거 했다. 야 민이야 제일 잘하는 거 했네. 제일 잘하는 거 했다요.